거울에 나와 눈싸움 좀. 제이야 눈 깜빡여. 옳지. 그치? 아니 이거 쌈이 진짜 연해 보여. 쌈 여기다 놓을래? 아니 저기 너무 멀어서. 양념은 완전 볶음우동 느낌인데? 맛있다? 애기들도 애기들을 귀엽나. 내가 저기 한 바퀴 도는데도 계속 구경하더라. 젖꼭지가 문제가 아니다. 그러니까 아까 그냥 안 먹고 싶었다. 안 먹고 싶은 거. 에휴, 내가 억지로 먹여서 짜증이 엄청 났나 보다. 그랬어. 뭐 그럴 수도 있지 뭐. 쟤 아빠가 몰랐지. 알고 그랬나? 몰랐지. 귀여워 손. 그거 다 먹을 거야. 아 내가 120 챙길라 그러다가 저번에 운 거 생각나고 160 챙겼거든. 진짜 잘했. 사진 찍어 갈까? 어? 사람 없을 때 찍자. 사진 찍어요. 제이야 이거 봐봐. 알아본다. 엄마 아빠 알아본다. 짜잔. 남자애들이 아기 있대. 너무 좋아, 너무 좋아. 물에 들어가는 건 안 돼요. 알겠죠? 아니 자꾸 들어가려고 하지 마, 채이야. 쭈, 제이 쭈. 오이, 또 잡아봐 제이가. 응. 안 잡혀? 엄마가 도와줄게. 표정 뭐야? 채이야. 귀여워. 발가락. 채이 발가락. 기저귀를 갈고 싶은데 갈 수가 없어. 아 여자 화장실에 기갈 때 있어. 갈고. 아니 저기 점등이 돼야 되거든? 근데 안 되는 것 같아. 잘 안 되는 것 같아.
아니면 내가 들어가서 내가 가입하면 돼. 여기가 어디야? 여기가 어디지? 엄마가 맨날 설명을 하고 있잖아. 아니야. 근데 저는 정말 엄마 아빠가 저한테 이런 생각 안 해요. 왜냐면 어렸을 때부터 나는 알고 있는 거예요. 그 아빠가, 그 엄마가, 그리고 나한테 그렇게 살렸어. 신나? 오, 이거 방음 성공하다. 그래도, 그치? 뭐가 그렇게 신나? 좋아? 기분이? 밥 먹어서 좋구나. 그치? 아야. 좋아? 아야. 한번 켜? 오빠 이거 짜보이지 않나? 한번 봐봐. 살짝 살짝 자르고 살짝만 넣으면 될 것 같은데. 살짝 조금만 넣어주라고요. 근데 이거 3분이 되는
응?